是檸檬哥哥。 還有我們的好朋友媽媽、亮亮、點點，還有小蜜。 我們今天要唱跳的歌曲叫做《大地靚靚》。怪欸。 青蛙。 頭擺。 從前。 共樣。 一樣。 靚靚。 很美的。 係。 是。 𫣆兜。 我們。 鷂婆。 老鷹。 鋸弦仔。 拉胡琴。 食茶。 喝茶。今天的客家話，大家是不是都知道了呢？ 現在我們再唱跳一次《大地靚靚》。怪欸。 青蛙。 頭擺。 從前。 共樣。 一樣。 靚靚。 很美的。 係。 是。 𫣆兜。 我們。 鷂婆。 老鷹。 鋸弦仔。 拉胡琴。 食茶。 喝茶。哇，小朋友，今天的童謠好好聽哦！ 哈客哆來咪，我們下次見，正來尞。